อันนี้ก็เห็ดหน้าแหล่หน้างัว เห็ดดิน เห็ดน้ำหมากจ้ะพี่น้อง นี่จ้ะ นี่ก็สิประมาณนี้ อันนี้ตอนนี้เขาไม่กินจักเห็ดอะไรแล้วนี่ นี่เห็ดปวกเห็ดโคนเต็มเลยนี่ นี่จ้ะ นี่ ถ้าทางนี้เขาจะกิน ที่กินดอกตุ้มๆ อย่างเงี้ยจ้ะ แต่วันนี้ย่าดาวทางไกล ย่าดาวไม่เอาไปดอก นี่จ้ะพี่น้อง เอามาให้ดูจ้ะ ป่าเห็ดนอร์เวย์ ขึ้นที่ขึ้นมันกลุ่มกันนี่แหละ ไปทุกคนก็แม่นหมดทั้งหมดนู่นจ้ะ กล้องจับไปไม่ถึง ที่ประมาณนี้แหละจ้ะ เห็ดปวกเห็ดโคนนอร์เวย์ นี่จะเป็นดูจักดอกเนาะ อันนี้มันขาไม่ใหญ่ เออ ขาใหญ่อยู่จ้ะ นี่ ก็จะประมาณนี้นี่ ถ้ากินก็จะกินประมาณนี้จ้ะ ขาใหญ่ดีอยู่นู่น แต่มีมือเฒ่าแล้ว ทิ้งไปเป็นเชื้อ เห็นอย่างนี้ก็ยังกินเน่านะนี่ นี่จ้ะ คือจะว่ากันเด้อจ้ะ มันอยู่ไกล ย่าดาวไม่เอาไป สวัสดีจ้าพี่น้อง พบกับย่าดาวนอร์เวย์เด้อจ้ะ มาพาชวนเข้าป่าหาเห็ด มาทางไกลจ้ะพี่น้อง มาหาไปเก็บเห็ดละกันเด้อจ้ะ มา นี่จ้ะ คุณปู่บอกให้ถ่ายทางนี้ เอาปุ๊บเลย เอายันปะปุ๊บเลย จ้ะพี่น้อง ปู่ปุดปะไว้ อุ้ย เปียก เก็บก็ลำบากเนาะ สัตว์กาพิษอีก อุ้ย เปียกต่อเห็ดฝนตก มันพูดกัน มันจิก แพะแกกิน ก็แล้วเขาเก็บไปนี่ พูดซะจนให้ตื่นเนาะ พูดซะให้ตากล้องเขว เซาขมูกันจ้ะ โทรศัพท์อีกเครื่องนึงแบตหมดแล้ว เดี๋ยวเครื่องนี้ถ่ายอีก เป็นไงดอก โทรศัพท์ถ่าย โอ้ แตก แล้วก็เหยียบจ้ะ เต็ม แล้วก็เหยียบไป อันนี้รอยเหยียบเก่าเด้นี่ นี่ เอาไม่ได้ ไปเก่งกวางกิน ที่เหยียบไปตั้งหน่อยหนึ่งเลย เดี๋ยวกินก็ แล้วก็แบกไปตัดจ้ะ ก็เขี่ยไป นี่ครับ เดี๋ยวจะ ไม่เอา เห็ดปวก เห็ดโคนฝรั่ง เห็ดสารพัดเห็ด จักเห็ดใด เห็ดกินได้ดึงไม่ได้ดึง เต็มป่าเลยพี่น้อง นี่เด้อ นอร์เวย์ทางเหนือจ้ะ จังเห็ดกินได้ไม่ได้เต็มป่าเลย อันนี้ตอนนี้เขาไม่กินจักเห็ดอะไรแล้วนี่ นี่เห็ดปวกเห็ดโคนเต็มเลยนี่ นี่จ้ะ นี่ ถ้าทางนี้เขาจะกิน ที่กินดอกตุ้มๆ อย่างเงี้ยจ้ะ แต่วันนี้ย่าดาวทางไกล ย่าดาวไม่เอาไปดอก นี่จ้ะพี่น้อง เอามาให้ดูจ้ะ ป่าเห็ดนอร์เวย์ ขึ้นที่ขึ้นมันกลุ่มกันนี่แหละ ไปทุกคนก็แม่นหมดทั้งหมดนู่นจ้ะ กล้องจับไปไม่ถึง ที่ประมาณนี้แหละจ้ะ เห็ดปวกเห็ดโคนนอร์เวย์ นี่จะเป็นดูจักดอกเนาะ อันนี้มันขาไม่ใหญ่ เออ ขาใหญ่อยู่จ้ะ ก็จะประมาณนี้นี่ ถ้ากินก็จะกินประมาณนี้จ้ะ ขาใหญ่ดีอยู่นู่น แต่มีมือเฒ่าแล้ว ทิ้งไปเป็นเชื้อ เห็นอย่างนี้ก็ยังกินเน่านะนี่ นี่จ้ะ คือจะว่ากันเด้อจ้ะ มันอยู่ไกล ย่าดาวไม่เอาไป โอเค ไปต่อกันจ้ะ นี่จ้ะ เต็ม นี่ยายอิ๋วถือเห็ดถ่านจ้ะ นี่ก็เห็ดปวกเห็ดโคนเด้อนี่พี่น้อง เต็มอยู่นี่ ไปไกลไปบ้านแล้ว เอาจักนั่นไปไหนยายอิ๋ว เห็ดปวกเห็ดโคนไกลเข้าบ้าน เอาจักนั่นไปไหน น้อง นี่จิประมาณนี้จ้ะ แต่ก็หนักเด้อ สิหนักแท้ๆ ก็คนปูก็เต็มตะกร้าแล้ว เห็ดไอ้นั่นจ้ะ นั่นจ้ะ เว้ย ตัดตีนเลย เดี๋ยวไปไหวไหมเนาะ เดี๋ยวจักเวลา มีตัดตีนเลยจ้ะ นี่เฉยเขาจะกินก็จะกินประมาณนี้ คนก็นี่ โอ้ย ขาดเอา นี่จ้ะ นี่จ้ะ จ้ะ อันนี้ก็เห็ดหน้าแลหน้างัว เห็ดดิน เห็ดน้ำหมากจ้ะพี่น้อง นี่จ้ะ นี่ก็จิประมาณนี้ นี่จ้ะ นี่ก็เห็ดปวก นี่ป่านี่ก็เห็ดถ่าน เห็ดปวกแต่เห็ดถ่านจ้ะ ตรงนี้ นี่ ไปนู่น เห็นไหมพี่น้อง คักไหมจ้ะ หวานเต็มป่าเลย นี่จ้ะ ยายอิ๋ว สังยายอิ๋วบน คักไหมจ้ะ นี่แหละประมาณนี้แหละ แล้วไปไงก็มีแต่เห็ดจ้ะ เห็ดต้องกินได้ไม่ได้ ขาอ่อนๆ เขาปลูก คุณปู่เห็น อื้อหือ อื้อหือ ตัดปลาพุกเก่ง จ้ะ Ja, ikke bra. Ute. อื้อหือ Å, råtten i foten. Ikke fin fot. ปู่เดินเตลิด เดินข้ามไปแล้ว ดอกใหญ่ เรียบๆ มาเลย แตก โอ้ งาม ขอพูดๆ แต่ก็แข็งดี อีกพูดๆ แต่ว่าก็ขาวดี นี่จ้ะ ไปนี่ ไปนี่จ้ะ ไปกันเนาะ ไปทางนี้กัน คุณปู่เตลิดไปแหละ หมู่ก่อนก็ไปทางนั้น หาลงไปคอหาคอย รอกันไม่ได้ค่ำแล้ว ตอนนี้เราก็หาอวยกลับบ้านเลย ลง เตรียมลงเขา หาเตรียมลงทางลงก็อวยกลับบ้าน พี่น้อง ภูเขาหญ้าดาว คักเลยล่ะ เห็น เอาเห็น เอาแต่ดอกเห็น ทับเลย หมดเลย ภูเขา ทับเองก็ต้องเอาเองแหละ อันนี้ลำปีเลย แม่เอา ตำโพด จ้ะ ไว้นี่เอาไปแกะกิน นี่เห็ดถ่านดอกนี้จ้ะ คักไหม เห็ดถ่านจ้ะ อู้ เหยียบๆ เห็นดอกนี้จ้ะ นี่ เหยียบๆ ไปแล้ว โอ้ย ตั้งเห็ดมันปู ตั้งเห็ดเอ๋ ปวกเห็ดโคนเลย แต่ไม่เอาเด้อจ้ะ เห็ดเอ๋ ปวกเห็ดโคน เอาแต่เห็ดมันปู โอ้ย ตาย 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 เดี๋ยวพุด ปวดเอวแล้วเด้อจ้ะ ฉันหายใจดู เรียกไม่ออกเลย แต่เห็ดปวกกระดอกงามๆ จะเห็นตุ้มๆ นี่ แต่จ้ำตะปุตะปินั่น เอาไปไม่ไหวจ้ะ เอาลงไม่เขาไม่ไหว เก็บแต่เห็ดมันปู ไม่ไหว ไม่ไหว ตอนเอาลงไม่ไหวแล้ว ก็คุณปู่ก็เต็มตะกร้าใหญ่เลยจ้ะ ตะกร้าคุณปู่ถ้าเต็มจริงๆ ก็ได้ 4-5 กิโลแล้ว แต่บังเอิญเราไม่ได้ตัดขา เห็ดไม่ได้ตัดขา พี่น้อง ไปนู่นจ้ะ เป็นตุปุตุปิไปนู่นจ้ะ รอยายอิ๋วได้ เก็บไปเลยพี่น้อง มา รอยายอิ๋วมันมาจ้ะ เดินวนไปหายายอิ๋วแล้วก็เดินกลับมาหาคุณปู่ เดินไปหายายอิ๋วไม่ไหวเหนื่อย เลยมารอตั้งนี่แหละ ดอกไม้เท่ากับเอาเนาะ เบิดแล้ว นั่งรอยายอิ๋ว เพราะมีหมู่หั้น ขึ้นไปนู่นจ้ะ ตั้งเห็นไปเมื่อกี้นี่ เอาขึ้นมาต้นไม้ก่อน ตุ้มๆ ติ้งๆ เปิดออกก็แม่นเห็ดงาน เป็นดอกตุ้ม แต่ยังเห็นเก็บง่ายขึ้นแล้ว เราก็เหยียบมัน แตกแล้ว เอ้ย แตก แตกอยู่ ส่วน โอ้ เรียก เป็นตุ้มๆ ยางตุ้ม ยางตุ้มๆ จ้ะ ปิดไว้ แต่นี่จะสามดอกงามกิน แต่มีแค่สามดอก ขึ้นงามๆ เลย งามๆ มีตัดขาดกันแล้ว เห็นไหม เห็นคุณปู่ไหม ไม่หน่อยนะ จะเก็บเห็ดมันปูจ้ะ เอาตรงนี้เราลงไกลๆ ถึงรถเลย ลังลงมอ บอกคุณปู่รอก่อน เพราะว่ามันไกลทางโลน เก้งกวาง ลูกอ่อน ตื่นเก้งกวาง หมูก็คุณปู่รอ โอ้ย โอ้ย เด็ก ลืมหลาย รีบหลาย เป็นจับผมไม้หน่อยนะ เวทฟ้าเอ้ย เดี๋ยวรัด บอกคุณปู่รอกลัว เป็นลูกอ่อนเนาะ ตกจะเอกันก็ตกกระจายทันที มันอันตรายถ้าเป็นลูกอ่อนอ่ะ เพราะว่าตอนนี้เขาก็พาลูกนอนไง ตอนเย็นแล้ว ค่ำแล้ว อุ้ย เด็ก เขาจะพาลูกนอน เลาะตีนเขาเลาะบ้านคนคือกัน เวลานอนน่ะเองไม่ได้รู้ไง นี่จ้ะ เร่งหลาย คุณปู่ขึ้นไปก่อนจะไม่เก็บ งาม ไหน เก็บเถอะเนาะ มายืนฉี่ เดี๋ยวไปพร้อมกันนะ โอ้ยจ้ะ ว่าเคยขึ้นดีเลยมาดู คุณปู่เดินถากมา แม่แกไม่รู้มั้ง ว่าแต่เห็ดนั่นมั้ง เห็ดมันปู เก้งกวางมาแกะกินนี่นี่ เขากินเต็มเลย เจ้า ไปกินเต็มเลยนี่ โอ้ ลูกนี่งามงาม ลูกสีสวยแดงดี บรรยากาศจ้ะพี่น้อง นี่บรรยากาศ นี่เราอยู่บนยอดเขา กำลังลงจากเขา กลับบ้านจ้ะ นี่เวลาบ่าย 5 โมงเย็นแหละ เวลา 5 โมงเย็นตอนนี้ นี่คือบรรยากาศ ทางลงเขาชันดิกอยู่ รถจอดอยู่ข้างล่างจ้ะ ลูกนี่งามงาม ลูกสีสวยแดงดี บรรยากาศจ้ะพี่น้อง นี่บรรยากาศ นี่เราอยู่บนยอดเขา กำลังลงจากเขา กลับบ้านจ้ะ นี่เวลาบ่าย 5 โมงเย็นแหละ เวลา 5 โมงเย็นตอนนี้ นี่คือบรรยากาศ ทางลงเขาชันดิกอยู่ รถจอดอยู่ข้างล่างจ้ะ ตอนนี้พวกเราก็เดินลงกลับบ้านแล้วจ้ะ เดินกันกลับบ้านกันแล้ว ไปตะฟาเซ ดินซกของใจ ไปไปไป เดินลงบ้าน ไปจ้ะ พาเดินกลับบ้านเร็ว กลับบ้านแล้ว อุ้ยอุ้ยอุ้ย ทหารเข้าแถว กลับบ้าน โอเคจ้ะ คลิปนี้เอาไว้แค่นี้เด้อจ้ะ เจอกันใหม่คลิปหน้าจ้ะ สวัสดีจ้ะ เหนื่อยหลาย